ఏం చెక్ చేస్తున్నావురా? ఒక దిక్కు తిరుగుకుంటూనే చెక్ చేస్తున్నావు మొత్తం. తినిపో, మళ్ళీ ఒకటి తీసుకొని రాపో, తీసుకొని వస్తుంది అది. ఎట్లా తింటున్నావు చూడండి రెండు బాగా. హాయ్, హలో. ఏంటి మల్బరీస్ మళ్ళీ స్టార్ట్ అయినాయండి. ఇప్పుడు చూడండి ఎట్లా వస్తున్నాయో. వాటిని మార్నింగ్ టైంలో వదిలిపెడతాయి కదా, అక్కడ వదిలిపెట్టగానే ఫస్ట్ వీటి కోసమే చూస్తూ ఉంటాయి. ఇంకా వాటి కంపల్సరీ తెంపాలి. ఒక 20-30 పండ్లైనా తెంపి ఇవ్వాలి. ఇస్తేనే ఓకే, లేకపోతే ఇంకా అక్కడి నుంచి కదలవు. చూడండి అక్కడనే ఉంటాయి. నేను తెంపుతా, ఆగండి. కొన్ని పండ్లు తెంపి వాటికి తీసుకుపోయి ఇస్తా చూడండి. కానీ భలే వచ్చినాయి ఈసారి కూడా మల్బరీలు. మళ్ళీ నా రూఫ్ గార్డెన్ చూడండి ఎట్లా అయిపోయిందో ఇప్పుడు. ఇక్కడ ఒక మల్బరీ. మనీ ప్లాంట్ని ఒక రకంగా ప్లాన్ చేస్తున్నా, అది ఏమవుతుందో చూడాలి. మొత్తం ఇది మొత్తం కవర్ కావాలి. నా రూమ్ ముందు ఇది మొత్తం కవర్ కావాలని చూస్తున్నా. నెక్స్ట్ వర్షాకాలం వర్షం జల్లులు లోపలికి పడకుండా. ఎంత పెద్దగా అయిపోయిందో కదా. వేప చెట్టు చూడండి, అసలు ఇంత పెరుగుద్ది అనుకోలే. సీడ్ నుంచి పెరిగింది. సీతాఫలాలు చూడండి ఎట్లా వచ్చినాయో ఈసారి. ఫస్ట్ టైం ఇది కూడా. ఒకటి, ఇక్కడ ఒకటి, 2, ఇక్కడ ఒకటి, 3 పెద్దగా అయిపోతున్నాయి. ఇక్కడ ఒకటి, 4 ఇంకుండే. మొన్న గాలికి రాలిపోయినాయి అన్నీ. దీని తర్వాత ఈసారి రేగు చెట్టు కూడా భలే వచ్చింది. యాపిల్ బేర్ పూత భలే వచ్చింది, చూడాలి. అంజీర్ ఎక్సలెంట్ వచ్చినాయి, అంజీర్ కూడా. దీని తర్వాత ఇంకా రిజల్ట్ అంటే బార్బడోస్ చెర్రీ కూడా ఈసారి పూత వచ్చింది, కానీ ఆగట్లేదు. నెక్స్ట్ సారి రావచ్చు, చెప్పలేం. పూత అయితే భలే ఉంది, పింక్ కలర్లో. చెట్టు మొత్తం పూతే ఉందండి బార్బడోస్ చెర్రీ. చూడాలి, 1-2 కాయలు ఆగుతాయి కావచ్చు టేస్ట్ కోసం. నెక్స్ట్ నిమ్మ కూడా ఈసారి వచ్చేసింది. హైబ్రిడ్ అని అన్నారు, పెద్దగానే వచ్చినాయి కాయలు అయితే. 4 వచ్చినాయి. ఏంటి వస్తున్నా, ఆగండి. ఇక్కడికి వచ్చినాయి. వస్తున్నా. ఇక్కడ కూడా మనీ ప్లాంట్తో మొత్తం కవర్ చేస్తున్నా బర్డ్స్ రూమ్. వర్షాకాలం వరకు కొంచెం ఏమైనా సెట్ అయితే జల్లు పడకుండా ఉంటుందని కవర్లు అవి ఇవి కట్టకుండా. డ్రాగన్ ఫ్రూట్ అయితే అక్కడికి వెళ్ళిపోయి మళ్ళీ అక్కడ చిన్న చిన్న పిలకలు వచ్చేసినాయి అన్నీ. ఇంకా హైలైట్ అంటే ఈసారి గ్రేప్ మాత్రం భలే కాసిందండి. మొత్తం పిందెలే ఉంటాయి గ్రేప్కి, చూడండి. చూసిండ్రా? నేనైతే ఫస్ట్ టైం ఇట్లా దగ్గర నుంచి. భలే వచ్చినాయి కదా, సూపర్ వచ్చినాయి. ఇంకా దానిమ్మకాయలు అయితే ఈసారి ఇవి కూడా ఒక 10 వచ్చినాయి. టెన్కి ఎక్కువనే ఉన్నాయి. హాయ్ సాషా. చలో మన రూమ్లోకి వెళ్ళిపోదాం ఇక. అవి వెయిట్ చేస్తున్నాయి చూడండి. మళ్ళీ నేను ఇక్కడికి వచ్చేసరికి ఇక్కడికి వచ్చేసినాయి అవి. వెళ్దాం, కొన్ని తెంపుకొని వస్తున్నా, ఆగండి. దా ఇట్రా, దా. కిందికి రండి. ఇక్కడ రండి. భలే ఎంజాయ్ చేస్తాయండి నిజంగా. మంచిగా పొద్దుగాలనే సూపర్ టిఫిన్ తినిపో. రోజు అన్ని మల్బరీస్ తినాల్సిందే, లేకపోతే వర్కౌట్ కాదు. ఇంకా నేను బయటికి పోతేనే మీరు కరెక్ట్గా తింటారు కదా.
ఏం చెక్ చేస్తున్నావురా? ఒక దిక్కు తిరుగుకుంటూనే చెక్ చేస్తున్నావు మొత్తం. తినిపో, మళ్ళీ ఒకటి తీసుకొని రాపో, తీసుకొని వస్తుంది అది. ఎట్లా తింటున్నాయి చూడండి, రెండు భలే తింటాయి. కిందికి వెళ్ళండి.